จิตใจ๋เฮา จุ่มเย็นฝ่าฟันตุ๊กเข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาบารมีธรรม พระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดยางกวง และวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ และขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังสัญญาณ จากวิทยุออนไลน์ของวัดฝายหิน และห้องส่งวิทยุออนไลน์วัดยางกวง ในเมตตาบารมีของต้านเจ้าผู้อำนวยการ 96 ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ หรือครูบายางกวง รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะสาระธรรมปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบมาปะญาติโยมเป๋นประจ๋ำกู้เจ๊า ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย ก็ฟังกั๋นในยามค่ำคืน ขอกราบขอบพระคุณในเมตตาของต้านผู้อำนวยการ เจ้าหน้าที่ช่างเทคนิคทุกสถานี ตี้เมตตาถวายเวลาหื้อกับก๋านเผยแผ่ธรรมะ และขออนุโมทนาบุญขอบคุณ FC แฟนรายการ ญาติโยม ญาติธรรม ตี้ติดต๋ามฮับฟังรายการตี้อาตมาภาพได้ดำเนินมาโดยตลอด ปะกั๋นวันนี้ตื่นเจ๊า สภาพอากาศเย็นสบายวันนี้ ท้องฟ้าก็แจ่มใส บางตี้ก็อาจจะมีฝนฟ้าตกโปรยปราย วันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติเน่อ เวลานี้ 6 โมงป๋ายแล้ว แสงเงินแสงทองส่องโชติช่วงชัชวาลแล้ว เป๋นเวลาตี้มวลมนุษย์จะต้องออกเซาะว่าหากิ๋น ประกอบกิจภาระหน้าตี้ เป๋นเวลาตี้นกหนูกาไก่ก็ลงกอนเซาะว่าหากิ๋น ฉะนั้นใผยังบ่ตื่น ใผยังบ่ลุก ตื่นได้ลุกได้เน่อ เวลานี้เป๋นเวลาตี้เฮาจะต้องทำก๋านทำงาน และเป๋นเวลาของสัมภเวสีเจ้าตังหลาย จะต้องปิ๊ก เมื่อคืนเป๋นเวลาของเปิ้น เมื่อวันเป๋นเวลาของเฮา ลุกกั๋นเจ๊าๆ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ตื่นเจ๊าขึ้นมาสูดอากาศอันบริสุทธิ์ แกว่งแขนพ่อง เตียวพ่อง กวาดหั้นเผี้ยวนี่พ่อง ทำความสะอาดไป เป๋นก๋านบริหารร่างก๋ายไปตวยเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องบัวระวงหงส์อำมาตย์ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ก็มาเถิงยังผูกถ้วนตี้ 10 ถ้าเป๋นต๋อนก็จะขึ้นต๋อนตี้ 20 ในวันนี้ ธรรมเรื่องนี้มีตึงหมดกั๋น 12 ผูก ใก้จะอวสาน ใก้จะจบแล้วเน่อ ได้เตสน์กั๋นมาจะเมื่อปี๋แล้วล่ะ เมื่อปี๋เก่าปี๋แล้ว เดี๋ยวนี้ปี๋ใหม่ บัวระวงยังบ่จบเตื้อ วันนี้ก็มาฟังกั๋นต่อ ในต๋อนตี้แล้วมาเถิงยังตี้โพธิสัตว์เจ้าบัวระวงกับคารวี หลังจากตี้ได้ร่ำลาป้อพญาเจ้าเมืองสุวรรณภูมาและปทุมมาเมียหลวง เปื้อตี้จะเตียวต้าเตียวตางไปเซาะหา ติดต๋ามหาปี้เก๊าก็คือสุริยา ในระหว่างตี้เดินต้าเดินตางเตียวต้าเตียวตางไปต๋ามป่าเขาลำเนาไพร ก็มีความสุขตี้ได้หันธรรมชาติป่าไม้ สงบร่มรื่นเย็นสบาย ในระหว่างตาง สรรพสัตว์นกหนูต่างๆ ก็ฮ้องพ่อง วิดวิ่งเต้นไปมาพ่อง เป๋นตี้ม่วนตี้งัน ประกอบกับผลหมากรากไม้สองข้างตางตี้เตวดาอาฮักษ์เจ้าได้แถลงหื้อเป๋นหน่วยเป๋นผล หื้อตึงสองได้กิ๋นได้หยังมา จ๋นกระทั่งบัดนี้ บัวระวงได้เดินต้าเดินตางไปปบไปปะใส่ป้อฤๅษี ไปปบไปปะป้อฤๅษี ก็เข้าคอเข้าพักเข้าหยัง เปื้อย้างพักจอด ฤๅษีคนนี้เป๋นฤๅษีตี้ยังจิตใจ๋ยังใฝ่ในโลภะกิเลสตัณหาอยู่ ยังบ่เต๋มตี้ ปฏิบัติยังบ่สุดแต๊เตื้อ หลังจากตี้พักผ่อนหย่อนหยังเสร็จเรียบร้อย ป้อฤๅษีก็มากึ๊ดว่า เออ คนตี้จะเข้ามาเถิงตี้อยู่ของเฮาก๋างป่าพนาไพร ถ้าบ่มีเวทมนต์คาถา หรือบ่มีปุญญาบารมี ก็คงจะมาบ่เถิง เพราะฉะนั้นบุคคลตี้อยู่ตางหน้าเฮานี้ คงจะต้องเป๋นผู้มีบุญ เสร็จ ป้อฤๅษีก็ถามว่า ต้านเจ้ามานี่ มาได้จาใด เหาะเหินเดินอากาศมา ด้วยฤทธิ์ด้วยเดชหยังกา มีของดีอะหยังพ่อง ขอบอกหื้อพ่องลอ ขอหื้อ ขอกอยขอผ่อพ่องลอ โพธิสัตว์เจ้าบัวระวงก็บอกว่า โอ้ เฮามานี่ บ่ได้มีคาถาอาคม บ่ได้มีเวทมนต์สิปกุลหยังอะ มีก้าแก้ว ซึ่งแก้วนี้ก็เป๋นแก้วประจ๋ำตระกูล อันแม่เอาหื้อมา พออมแก้วนี้ก็จะสามารถสยองส่องซานเหาะเหินเดินอากาศได้ ป้อฤๅษีก็ใค่ผ่อใค่กอยใค่ลองผ่อฤทธิ์ว่ามันเป๋นจาใด ใค่อมผ่อ ป้อฤๅษีลบเล้า ตางเจ้าบัวระวงก็บอกว่า เออ มันค่ำมืดละ บ่ผ่อเตื้อ วันพูกค่อยผ่อ เมื่อรบเร้าในต๋อนค่ำคืนเป๋นผล ก็พักผ่อนกั๋นไปจ๋นรุ่งเจ๊า ป้อฤๅษีก็รบเร้าแหม กำนี้โพธิสัตว์เจ้าก็อดบ่ไหว อ้อ เมื่อใค่หันใค่ผ่อก็ผ่อ ใค่ทดลองก็ทดลอง เอาต๋ามสบาย ก็โจกเอาแก้วออกจากถุง เอามาหื้อฤๅษี ฤๅษีก็ก๋ำแยงผ่อไปผ่อมาแล้วก็ขออม ผ่อว่ามันจะเหาะได้ก่อ โพธิสัตว์เจ้าบวรวงศ์ก็บอกว่าเหาะไปแล้ว จะไปไปไก๋ จะไปไปสูงเน่อ ถ้าสูงล้ำไปก็เดี๋ยวลมปั๊ดปิวขึ้นมา จะลำบาก อันตราย ถ้าฮู้ว่ามันสูงละ หันมอกปอแล้วก็หื้อขจายลงเน่อ ปรากฏว่าฤๅษีอมแก้วนี้ขึ้นไปก็สยองซานเหาะขึ้น ป๊นป๋ายไม้ป๋ายตอกไปหันหมด ในบ้านในเมืองในป่าเขาลำเนาไพร โอ้ ม่วน พอม่วนเข้าเปิ้นบอกว่าขจาย ถ้ามันบ่ฮ้ายบ่ดี ลมมันมอกบ่ฮ้ายบ่ดี ปอจะบรรเทาได้ก็ลงเน่อ ลืมคิงอะกะ สูงขึ้น สูงขึ้น เอาละ ไปต่อลมตังบน สุดท้าย เอาบ่ไหว ลมปั๊ด ลมหลวงตังบนมันแฮงอย่า ลมบน ลมบนเนี่ย อย่างเฮาเล่นอย่างต่างๆ เนี่ย เพราะว่าถ้ามันติดลมบนแล้วมันจะไปของมัน ก็ปรากฏว่าโดนลมปั๊ดปาบาดหัวจ๋นคอปุ๊ด โอ้ ลงมาได้นี่คอปุ๊ด ปุ๊ด ซ้ำบ่ใจ้ตกตี้เก่า ปู๊น คอปุ๊ดไปตกตี้นอกบ้านนอกจองตี้เมืองของปัญจลนคร ตี้ปี้อ้ายปี้เก๊าของบวรวงศ์ ก็คือเจ้าสุริยะวงศา เป๋นเจ้าบ้านเจ้าเมืองปู๊น ตี๋นมือไปคนตี้คนตาง ตี๋นมือปอดลงมาหยาดตี้ศาลาเพ่ หัวไปตกปู๊น เอาละ คนตี้คนตาง โอ้ เนี่ยจะได้ ตอนนี้ก็ หัวไปตกปู๊น แสงตี้อมมันอยู่ในคอปู๊นอยู่โล ก็มับๆ เม็บๆ ก๋างโต้งก๋างนาปู๊น ย้อนกล่าวเถิงตี้หั้นก็มีผู้ทำนาหรือป้อนา คนเยียะไฮ่ใส่นาเนี่ย ก็แจ้งมาก็เตียวไปผ่อโต้งผ่อนา ก็ไปหันใส่หัวฤๅษี โอ้ แล้วก็มีแก้วอยู่หั้นตวย ก็เลยหันแสงวับๆ เว็บๆ ก็เลยง้างเอาแก้วน่ะออกมา แล้วก็เอาปิ๊กมาตี้บ้านตี้จอง มาอู้หื้อเมียฟัง ตึงสองก็มากึ๊ดว่า เออ แก้วนี้เป๋นแก้วมีก้า แก้ววิทูล แก้วตี้สมเปิงควรกับผู้มีบุญ เฮานี่บุญน้อย คงบ่ได้ กึ๊ดใจ๋ได้ว่าจะเอาไปถวายพญาเจ้าเมือง ก็คือจะเอาไปถวายสุริยะ เจ้าสุริยา อันเป๋นปี้ เป๋นกะ ปี้อ้ายของบวรวงศ์นั่นน่ะ แต่ว่าเตสน์มาเถิงตี้นี่ ก็เวลาหมดลง วันนี้ก็จะได้ฟังกั๋นต่อ อันเนี้ยเรื่องราวญาติโยมตังหลาย โดยเฉพาะคติธรรมตี้ฤๅษีขออมแก้วแล้วเหาะเหินขึ้นไป โพธิสัตว์เจ้าเปิ้นก็เตื๋อนแล้วว่า บ่ฮ้ายบ่ดีก็ลงมา ถ้าเป๋นหลักธรรมะก็คือหื้ออยู่เสมอตั๋ว หื้อฮู้ตั๋วว่าเฮาเป๋นใผ ฐานะความเป๋นอยู่เฮามอกใด ถ้าเฮาปฏิบัติฮู้สมเปิงควรฐานะ เฮาจะบ่เดือดฮ้อน ถ้าสูงล้ำไปทะเยอทะยานสูง สุดท้ายลมปั๊ด อย่างเปิ้นว่า ต้นไม้ต้นใดถ้ามันสูงกว่าเปิ้นน่ะ ก็จะโดนลมปั๊ด ฉันใดคนเฮาก็เหมือนกั๋น ถ้ามันสูงล้ำไปเขาก็เกลียดก็จัง ต่ำล้ำไปเขาก็เยียบก็ย่ำ ก็เอามอกเสมอเปิ้น อยู่กั๋นไป อยู่ไป อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ผ่อเปิ้น เปิ้นปฏิบัติจาใด ก็อยู่ตวยกั๋นไป ก็จะนำมาซึ่งความสุขเน่อ วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้ 20 หรือต๋อนตี้ 20 ในเรื่องของบวรวงศ์หงส์อำมาตย์ว่าจักเป๋นจาใด จะเจิญเจริญปอนญาติโยมติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันได้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับมาเถิงต๋อนตี้ 20 แล้วเจ้าเน่อนา ขอเจิญศรัทธาตังหลายจุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ส่วนโพธิสัตว์ต๋นองอาจกับนางนาฏคารวี หันซากราศีคอขาดตกลงจากอากาศลงมาตัดก้องต๋าซื่อนาเจ้าก็มา โศกาเหลือหลายยินเสียดายบอดแล้ว ตังหน่วยแก้วโสภาเซาะไปมาเสียงไขว้ต๋ามป่าไม้เครือวัน ก็บ่หันหน่วยแก้วกูลเลิศแล้วใสสี จึงเอาดาบดีเถื่อนกล้าปาดต๊องผ่าไปใน คนหัวใจ๋ปอดใสปาดเสี้ยงไขว้กายา บ่หันรัตนาวิเศษแก้วติ๊บเตศแป๋งเมือง สองบุญเรืองปี้น้องตุ๊กข์โศกต้องเหลือหลาย จึงผันพายจากหั้นบุบุญดันเตียวไปลัดดงไพรคุ้มแย่เอาซื่อนาเป๋นไม้ จึงไปรอดสายน้ำกว้างไหลจากข้างดอยผา ไหลลงมาละลังนองล้นฝั่งเร็วปาน สองจอมขวัญเจ้าฟ้าบ่ฮู้กว่าแดนใด ยินตุ๊กข์ใจ๋หลายหลากตกลำบากกลางดอน เล็งหันขอนไม้ใหญ่ลอยมาไกลก้องต๋า หน่อพุทธายศใหญ่ลอยเข้าใก้ ก็กำแล้วจักนำเข้าฝั่ง แล้วขึ้นนั่งไปบน กับนางต๋ามนหนุ่มเนา งามบ่เศร้าคารวี เอาผ้ากาสีก้าใหญ่ผูกแขนไว้ติดกั๋น สองแป๋งปันปี้น้องขี่ขอนล่องวังทาน บ่ปอนาหันสักหยาดขอนไม้ขาดเป๋นสอง ย้อนว่าน้ำมานองทุถัง สองเจ้านั่งไปบนตกวังวนตังกู้ น้ำไหลลูปาไป ผ้าโกไสมัดคาดหนี ผ้าโกเสียกาสีมัดคาดก็มาปูดขาดเสียต๋น ตังสองคนปี้น้องลวดพรากห้องไก๋ต๋า ฝนก็มานำหน้าตกตอด ผ่อบ่ฮอดปายได้ เจ้าจอมไตรยศยาว คือว่าต๊าวบัวระวงศ์ หน่อพระองค์เป๋นเจ้า เรียกนางหน่อเนาคารวี เสียงบ่มีตอบท้อง น้ำป่าล่องลอยไปตกแดนไก๋ต่างนา เจ้าหน่อลาจอมขวัญก้อยผัดผันเข้าฝั่งคืนจอดยั้งไปบน ส่วนว่าต๋นนางนาฏวรรณวิราชคารวี สายน้ำตี๋ถีบถังไปฮอดฝั่งแดนไก๋ นางสายใจ๋อิดอ่อน แห่งน้อยผ่อนสูญหาย ดาจักต๋ายมวยบอด ก้อยคืนจอดไปบน ส่วนหน่อตัสปน ยดยาวกั๋นป๊นจากดาวนาตี บ่หันเตวีนาไทย อยู่ตี้ไก๋กองต๋า ยินเครื่องกาบ่น้อย ริรำถอยหลายอัน แล้วผายผันเสาะสอดหา ยังยอดเตวีก็มีหั้นแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบาทถอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า อาโส เตวิง อาทิสวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋น ทรงศีลใสสะอาด เจื้อนักปราชญ์ทรงญาณ อันว่าเต้าผู้บานต๋นองอาจ คือเจ้าน้อยนาถบัวระวงศ์ หน่อพุทธองค์บุญกว้าง ป๊นตาตั้งวังใส ได้ขึ้นไปจอดยัง อยู่บนฝั่งนาตี บ่หันสายสะหลี เลิศแล้วเมียมิ่งแก้วเตียมใจ๋ ยินอาลัยเอาไม้ดันเซาะใส่ แสวงหาปริเทวนา ร่ำถอยว่านางยอดซอยอุดม ตกลงจ๋มน้ำใหญ่ จักเข้ไล่ขบกิ๋น หรือส่องต๋านิลกิ้วก่อง ไหลลอยล่องต๋ามคอน เถิงเกาะดอนออกไต เจ้าป่าไม้หนีไก๋ หรือสะหลีนงไว นาถน้องสายน้ำจ้องจ๋มหาย ลวดบำวายมวยม้าง ก๋างแม่กวางวังทาน หรือสายน้ำปานลอยล่อง ไปลอดห้องแดนไก๋ ลอยไหลไป จะใจ๋ค้างโขไผ่ฝวยนา หรือสายตะลาปัดต้องเข้าหลืบจ้องผาโคม สะหลีอุดมนาถไทย ออกบ่ได้เลยต๋าย เต้าบุญภายยศใหญ่ เตียวเซาะไส้แสวงหา ยังอัคคจายาหนุ่มเนาไขว้ตี้เก่าหลายหน ใจ๋เวบนปั่นบา ตุ๊กข์โศกกล้านำหนา จิ่งไกลกล้าเตียวสอด เปื้อหายอดสายใจ๋ กวงเมาไป จันจันบุบุญดันดงตัน หลายคืนวันล่วงแล้ว จิ่งไปฮอดเวียงแก้วปัญจลนคร แห่งพระภูธรปี้เก๊า จื้อว่าเจ้าสุริยวงศา ก็มีวันนั้นแลนา อันว่าหน่อมุนีตี้ใบเจ้าหน่อไท้บัวละวง หลงแดนดงป่าไม้ เหตุนางหน่อเนาจายา ได้ปัดป่าภาคข้างก๋างต้าตังวังใส เต้ามีใจ๋ปั่นบาบุญดันป่าไพศาล ไปรอดหนเวียงแก้วปัญจลนคร แห่งพระภูธรปี้ไทย ดังกล่าวไว้แล้วเล่า พระพุทธเจ้าได้เตสนาว่า โส อันโต นครัง ปเวสิตวา ดังนี้เป๋นต้น ภิกขเว ดูรา ภิกขุตังหลายอันเป๋นสายอริยะเจ้า ลูกศิษย์เก๊าสัพพัญญู ส่วนเจ้าบุญจุหน่อไทย กั๋นไปฮอดไกลปุรี ใจ๋ยินดีจื้นสู่ รีบเข้าสู่ภายในแล้ว เตียวไปฟั่งฟ้าวไปสู่ดาวโฮงตาน ฮับอาหารหลายแหล่ อันเขาแผ่หยอปาน เจ้าจอมขวัญเสวยแล้วก็เตียวแอ่วไปมา ไปไขว่ศาลายอดซอย ผ่อไปคอยแล้ว ผ่อฮูปใหญ่น้อยหลวงหลายเนินนาย อันต๋นใจ๊ปี้ไท้หื้อแต้มไว้เมินมา ฮูปนานาเป๋นห้อง จี้แจ้งจ้องไขก๋าน แต้มลายสารกำส่อ หื้อฮู้หม้อเดียวไว ฮูปนางกาไวบาปเศร้า เยียะร่อเจ้าสองใจ๋ ฮูปพวกน้อยหลาย มัดลากสองเจ้าพรากปุรี ฮูปเตวีแว่นฟ้า ปั่นแก้วก้ากวนเมือง ฮูปสองบุญเรืองนาฏไทย ดันป่าไม้ดงตาล แล้วผายผันไปฮอดเมืองแก้วยอดปัญจลนคร สองผู้ทอนปี้น้องได้พรากห้องเสียกั๋น นอกขุนทันยอดซอย เปล่งผ่อคอยพิจารณา ตุ๊กข์เคืองกาหลายแหล่ น้ำต๋าแผ่ลำไหล เล็งผ่อไปลืมเล่า ผ่อตี้เก่าหลายตี้ก็มีหั้นแลนา ตะตะ ในกาละนั้นเล่า จุมคนเฝ้าโฮงตานหัน หน่อโพธิญาณยอดซอย เล็งผ่อคอยไปมา ยังฮูปต๋ามฝา ลืมเล่าหน้าหม่นเศร้า ขี้หมองน้ำต๋านองไหล หลั่งเขาก็ฟั่งพันภาย รีบไปถวายน้อมไหว้เซิ่งเต๊าไท้หอคำ แล้วไขกำบอกเล่าแก่เต๊าเจ้าต๋ามมี เจ้าปุรีฟังแล้วรีบกาดแก้วผายผัน จากหอจันทร์ตี้อยู่ เสด็จไปสู่ศาลา จุมเสนาอำมาตย์ตังนางราชเตวี กัญญามีมวลหมู่ไหลหลั่งลู่ตวยไป เจ้าห่อใจ๋ไปฮอดตี้โฮงตอดเตตานหัน หน่อโพธิญาณน้องเนาอยู่ตี้เก่าศาลา จึงเข้าไปหาตี้ไกล พิจารณาไขว่อินทรีย์ หน่อมุนียศยาวก็เล็งผ่อเต๊าหอคำ ต่างคนจ๋ำแจ้งถี่ บ่มีตี้สังกา โสมนัสสะหลายแหล่ สละแผ่ไปในสองสายใจ๋เจืองเจ้า ต่างแล่นเข้าหากั๋น เกาะกอดหวั่นหนองน้าว ตังสองเต๊า เต๊าสยบไปก็มีแลนา ส่วนนางเตวีหนอดเนา อำมาตย์เก๊าโยธา ตังนางกัญญาน้อยใหญ่ หันเต๊าไท้สยบต๋าย เขาตังหลายต้วนหน้า ตุ๊กข์โศกกล้านำนา ใจ๋เวบาไหวหวั่น เนื้อตั๋วสั่นจุคนคน โกลาหลเยือกยาว เกิดไขว้เดาอาณา จุมหมอยาหนุ่มเฒ่า ตังหมอเป่าพระพาย รีบมายายแวดไกล ตกยาใส่ต๋ามมี เจ้าปุรียศยาว คือว่าเต๊าสุริยวงศา กับหน่อปุทธาต๋นองอาจ คือเจ้าน้อยนาถบัวระวงศ์ สองพระองค์ปี้น้องสยบอยู่ห้องโฮงตาน บ่ปอนานแต๊ใส่ก็ฟื้นได้คืนมา ต่างคนจะถามข่าว ต่างคนกล่าวไขปัน เสียงจุอันจุเยื่อง สืบติดเนื่องเป๋นสาย เก๊าสุดไปถ้วนตี้ สองน้องปี้เจยจม อภิรมย์จมจื้น ปีติตื่นยินดี ลืมเคืองขี่หม่นเศร้า แต่ก่อนเก่าเดิมอ่อนต๋น ผู้ทอนปี้เก๊า อันเป๋นเจ้าปาลา ก็หื้อกนิษฐาบุญกว้าง ขึ้นขี่จ๊างเตียมต๋น แล้วถอยหนคืนสู่ยังตี้อยู่หอคำ แล้วก็นำเอาแก้วดวงเลิศแล้วโสภา อันป้อนาเก็บได้นำมาไหว้ยอถวายคืนแก่จายน้องเนา เป๋นดังเก่าเดิมอ่อนก็มีหั้นแลนา โส ราจา อันว่าพญาผู้ปี้มีใจ๋กลี้เจยบาน ก็มีราชโองการปงขาด หื้อแป๋งผาสาทเจียงคาน หื้อหน่อโพธิญาณน้องเนาได้เป๋นเจ้าหอใจ๋ เจ้าจอมไตรหนุ่มเนาอยู่กับปี้เจ้าผู้บ้าน บ่ปอนานสักหยาดก็กึ๊ดขวาดคะนิงหา ยังราชญายอดซอยงามจื้นจ้อยคารวี อันปัดหนีพรากข้างกลางแม่กว้างวังไส สุดวิสัยจักกว่าออกเซาะล่าแสวงหา หน่อปุทธาเจืองเจ้ายินหม่นเศร้าขี่หมองน้ำตานอง บ่เหือดฮ้อนไม่เดือดเลือดลาย ยิ่งจักถวายน้อมไหว้เซิ่งพระปี้ไท้ราจา ว่าขอแป๋งศาลา ปายนอกหนวันออกปุรี โภจนาดีแต่งไว้ ตังลูกไม้ของหวานยื่นเตตานบ่ขาดแก่ไพร่ราชประจา ผู้อนาถายากไร้ และคนน้อยใหญ่ยิ่งใจ๋ อันผันผายเตียวต้องมาจากห้องแดนไกล เจ้าหอใจ๋ต๋นปี้มีใจ๋กลี้จมบาน จึงมีราชโองการปงขาดอนุญาตต๋ามกำก็มีหั้นแลนา ก๋านกระตำปางจอดเมี้ยนเสี้ยงยอดปริโยสาร หน่อโพธิญาณยศใหญ่ก็หื้อแต้มฮูปไว้ติดฝา ลำดับมาแต่เก๊าตั้งแต่เจ้าผู้มี กับคารวีอาคาวออกจากดาวสุวรรณภูมิมา ลัดดงนาป่าเศร้า ไปฮอดเจ้าละสีต๋นเจียงจี้จอมแก้วสยองแล้วเร็วไว ลวดขึ้นไปไหว้วาด ขอปูดขาดหัวหาย เต้าตั๋วดายตกหยาดจากอากาศลงมาตัดก้องต๋าส่องหน้าสะส่องเจ้าฟ้าหม่องขีได้เตียวนี้ จากนั้นก้วยบุญดันดงไพร เถิงน้ำใสแม่กว้าง น้ำปั่นกว้างไหลนอง แตกตี๋ฟองถุถังสอง เจ้ากั้งเหลือใจ๋ หันขอนไม้มาไก๋เกาะกุมได้เร็วปัน แล้วปากั๋นขึ้นขี่ออกจากตี้เร็วไว น้ำปาไป ทั้งต้องไหลลอยล่องวังตาน วังทานสายน้ำป่านต้องฟาด ขอนไม้ขาดก๋างลำ สององค์คำเจ้าจ๊างลวดพรากข้างเสียกั๋น เจ้าผายพรานเซาะสอดหายังยอดเตวี ต๋ามนาตี้ป่าไม้บ่จวบได้แดนใด ยินตุ๊กข์ใจ๋หลายแหล่ เตียวผัดแผ่หลายหน ได้เมาวนเตียวต้อง มาฮอด มารอดห้องปัญจลนคร พระภูธรยศใหญ่หื้อแต้มไว้เป๋นสาย แล้วปั่นหมายบอกเล่าแก่คนเฝ้าศาลา ว่าคนใดมายังจอดส่องต๋าสอดแลฝ่า ผ่อฮูปนานานี้ใสแล้ว หม่นไหม้ขี้หมอง น้ำต๋านองอาบหน้า สูอย่าจ๊าเร็วไว จุ่งรีบไปกล่าวอู้ หื้อเฮาฮู้เร็วไวแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์เตสนา บัวระวงศ์หงส์อำมาตย์ ผูกต๋อนตี้ 20 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมได้ฮับฟังก็จบไปแถมต๋อนนึ่ง ในต๋อนนี้สองปี้น้อง สุริยะวงศา กับบัวระวงศ์ หลังจากตี้ได้เหินห่างพลัดพรากจากกั๋นไปเมินปอควร บัดนี้ใก้ตี้จะหมดกรรมหมดเวร สองปี้น้องได้มาปบมาปะกั๋นแถมคำรบนึ่ง หลังจากตี้สุริยา หรือว่าสุริยะวงศา อันเป๋นปี้ ได้มาเป๋นเจ้าบ้านเจ้าเมือง แล้วก็หื้อเหล่าเสนาอำมาตย์เนี่ยไปแป๋งศาลา แต่งแต้มเรียบเรียงฮูป ลำดับเหตุก๋ารณ์ ตั้งแต่แม่ ตั้งแต่ป้อเดือดดาไล่ ตั้งแต่เปิ้นมัด ทำโต้ษทำตาต่างๆ ตั้งแต่แม่เอาแก้วหื้อ เดินต้าเดินตางมาจ๋นมาพลัดพรากหลงตางกั๋นไป มาปบมาปะยักษ์ปะหยังต่างๆ ในระหว่างนั้นเขียนไว้หมด ย้อนกล่าวเถิงบัวระวงศ์ หลังจากตี้ป้อฤๅษีใค่ยืมแก้ว ใค่ลองฤทธิ์ ใค่ฮู้ว่าแก้ววิเศษมีฤทธิ์ปานใด ขออมแล้วเปื้อจะได้เหาะเหินสยองซาน ตางบัวระวงศ์ก็บ่ขัด หื้อทดลองผ่อ ปรากฏว่าฤๅษีอมแล้ว สยองขึ้นสูงล้ำไป ไปโตลมบน ลมปั๊ด ลมปาเอาบ่ได้ เอาตั๋วบ่ฮอด เพราะตั๋วมันน้อยเดี่ย ลมบนมันสูง เหมือนอย่างเฮาขึ้นเครื่องบิน ลองผ่อลมไป โละเครื่องต้องดัน ลมปื้อ อันนี้คนจะมอกมดง่ามเลยครับ ปิ้วเดียวหายแซ็บเนาะ โดนลมปั๊ด คอปุ๊ด คอไปตกใส่ ไปตกเมือง ตี้เมืองของปี้โพธิสัตว์เจ้า ก็คือเมืองตี้สุริยะวงศาเป๋นพญาเจ้าเมือง ส่วนตั๋วแขนขาตกลงตัดหน้าศาลาตี้อยู่ของตั๋วเก่า ตางบัวละวงก็ฮู้ว่า เออ ฤๅษีต๋ายแล้ว จะเยียะใด คอก็บ่มี เอามีดมาปาดเซาะหาแก้วบ่ปะ เพราะว่าปู๊นหัวไปตกใส่เมืองของปี้อ้ายปู๊นแหละ จากนั้นก็ปากั๋นตึงคารวีดั้นด้นไป ต๋ามป่าไม้ไพรสน ไปต๋ามบุญต๋ามกรรม น้ำไปปะใส่แม่น้ำ ข้ามไปบ่ได้ มีขอนไม้ก็เกาะขอนไม้มา แล้วก็เอาผ้ามามัดมือติดกั๋น ห้อยเกาะขอนไม้ไป เออ ผีซ้ำดำพลอย ขอนไม้ก็มาหลุด ขอนไม้ก็มาผุมาปังแหม น้ำทุถังไป ตึงสองก็ซ้ำปัดพรากจากกั๋นไปแหม ส่วนบัวละวงเซาะหาคารวีศรีภรรยาบ่ปะ ก็ดั้นด้นต่อไปจ๋นบัดนี้มาเถิงตี้ศาลา ปอมาเถิงศาลามาพักมาจอดยั้ง ไปหันฮูปตี้อ้ายก็คือสุริยะวงศาได้สั่งแต้มแถนไว้ตี้ได้บอกไปตะกี้นะ ไปยืนผ่อลำดับเหตุก๋ารณ์ ตั้งแต่ป้อขับไล่ ป้อสั่งเอาไปประหาร ตั้งแต่แม่มาปบมาปะ ตั้งแต่แม่เอาคำแลกไถ่ซื้อ เอาแก้วเอาหยังหื้อ ลำดับไปจ๋นกระทั่งได้ไปปัดไปพรากจากกั๋น ผ่อไปฮู้ได้แล้วว่า เออ อันนี้มันเหมือนจีวิตของเฮาลูก กึ๊ดไปกึ๊ดไปน้ำต๋ายัวปังไห้ไปตวยเป๋นตี้สังเวชเวทนา หมู่เสนามาตี้เฝ้าหั้นก็สังเกตผ่อว่า เปิ้นสั่งหลบใผมา ถ้าอ่านไปผิวเผินนี่บ่เป๋นหยัง แต่ถ้าอ่านไปตวยไห้ไปตวยตกต้องปริเวทนาคาใจ๋มาบอกเน่อ พอหันอั้นก็ฟั่งไปบอกหื้อสุริยะวงศาป้อพญา ก็ปากั๋นฟั่งมาผ่อ โอ้ มาผ่อปบพินิจพิเคราะห์พิจารณา เออ อันนี้น้องเฮาแต๊ลูก น้องก็ว่า เออ อันนี้ปี้เฮาแต๊ลูก ต่างก็ปากั๋นมากอดมาหวานสยบต้าวต๋าย ต๋ายลืม เสนาอำมาตย์ข้าทาสชาวบริพารก็ โอ้ โศกตุ๊กข์ปริเวทนาเหมือนกั๋น พอฟื้นคืนมาก็สอบถามเล่าอย่างต่างๆ หื้อกั๋นฟัง จ๋นสุดท้าย สุริยะวงศาก็สั่งแป๋งผาสาทราชมณเฑียรหื้อน้องได้อยู่ อยู่ด้วยกั๋นมาปอฮ้ายปอดี ตางบัวละวงก็มากึ๊ดเติงหาคารวี ตี้ได้ปัดได้พรากจากกั๋นไป ก็เลยขออนุญาตหื้อเจ้าปี้แป๋งศาลาไว้ แล้วก็หื้อแต้มแต่งเรื่องราวต่างๆ เหมือนอย่างตี้ปี้เขียนเรื่องสองปี้น้องเฮาเนี่ยไว้ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังไปในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ใผจะไปไห้เน่อ คนใดไห้เข้าใจ๋ไปล้างหน้า ฟังไปฟังไปม่วนนะ เนี่ย คนเฒ่าคนแก่เถิงโหมฟัง ชอบฟัง ฟังแล้วมาได้สาระได้คติ บางพ่องก็อาจจะไปตรงกับจีวิตของตั๋วเก่า เศร้าสร้อยเหงาหงอย จะไปเศร้าไปหยังเน่อ ญาติโยมตังหลาย ฟังแล้วก็เอามาผ่อตั๋วเก่าเฮา เก็บคิดพิจารณา อันไหนตี้มันดีมีสาระ เอาไปประพฤติปฏิบัติเน่อ วันนี้ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อญาติโยมตังหลายเน่อ ตางมหาวิทยาลัยราชภัฏเจียงใหม่ ก็ขอเจิญศิษย์เก่าศิษย์ใหม่ ตลอดจ๋นญาติโยมศรัทธาร่วมงานครบรอบวันสถาปนามหาวิทยาลัยราชภัฏ ตั้งแต่เป๋นวิทยาลัยครู โฮงเฮียนฝึกหัดครู มาเป๋นวิทยาลัยครู แล้วมาเป๋นมหาวิทยาลัย วันนี้เปิ้นจะทำบุญเน่อ เจิญญาติโยมตังหลายไปร่วมตี้มหาวิทยาลัยราชภัฏเจียงใหม่ แล้วก็ช่วงบ่าย ช่วงมะตอนเปิ้นจะมีพิธียก หรือว่าอัญเจิญยอดฉัตรขึ้นประดิษฐาน บนยอดมหารัตนเจดีย์ตี้วิทยาลัยเขตสลวงแม่ริมเน่อ เจิญทุกท่านตวย วันนี้ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมเน่อ ต๋ามตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ ว่าตางวัดวังสิงห์คำจะมีงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด ประจ๋ำปี๋พุทธศักราช 2561 ปี๋นี้ตรงกับวันตี้ 10 10 11 12 เดือนมิถุนายน 2561 3 วัน 3 คืน ใส่ขันดอกส่งน้ำพระธาตุเน่อ พร้อมกั๋นนั้นเจริญปอนเจิญญาติโยมสาธุชน แฟนๆ รายก๋าน คันใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตานถวายพระสงฆ์องค์เณร และโฮงตานก็ดีเน่อ ชุดใหญ่ชุดละ 1,000 บาท ชุดน้อยชุดละ 500 บาท แต่ว่าก็มีญาติโยมตี้ฟังรายก๋านตางคลื่น 96 ก็ได้เมตต๋าเป๋นเจ้าภาพไป ก็ขออนุโมทนากับโยมแม่จินดา เตชะ บ้านบ่อสร้าง ร่วมเป๋นเจ้าภาพสังฆตานชุดน้อยนึ่งชุด 500 บาท โยมแม่ศรีวรรณ ปันทวงศ์ บ้านขันแก้วงัวลาย ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด 1,000 บาท และโฮงตานนึ่งโฮง โยมแม่อุษา อินตา บ้านหันแก้วงัวลายเหมือนกั๋น ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด ชุดน้อยนึ่งชุด รวมเป๋นเงิน 1,500 บาท และร่วมเป๋นเจ้าภาพโฮงตาน โยมแม่สุนี กองบุญ บ้านหลักปัน เป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด 1,000 บาท โยมแม่จันเพ็ญ คำโพธา ต้าข้าม สังฆตานชุดใหญ่นึ่งชุด โยมสโรยพร สุรชัย หมู่บ้านสิริพร สิริพรการ์เด้นโฮม ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด ชุดน้อยนึ่งชุด แล้วก็โยมปี้สุกระ อิสรภาพ เป๋นเจ้าภาพสังฆตานชุดน้อยสองชุด ขออนุโมทนาบุญขอบคุณเน่อ ท้ายรายก๋านใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังเข้ามาก็โทรศัพท์เข้ามาเน่อ 081 783 6540 วันนี้ขอบคุณกับต้าน ผอ. 96 เน่อ ต้านเจ้าได้เมตต๋าถวายเวลา ลิงก์สัญญาณออกตะวาก็ลิงก์ ขอขอบคุณกับครูบายังกวง หรือต้านพระครูปลัดสุรเดช สิริสุวรรณโณ โอ้ ต้านเจ้าก็มีภารกิจนัก เดินตางไปตางกรุงเทพฯ พ่อง ในก๋านปฏิบัติพระเถระผู้ใหญ่ แล้วก็ตะวาก็หัน วันซืนก็หันปะล่ำปะล่ำบนดอย สนองงานพระเดชพระคุณหลวงป้อ งานครบรอบ 83 ปี๋ดอยสุเตพ ข้างตางครูบาเจ้าตวย ขอขอบคุณเต๊อะเน่อ เจริญปอน ว่าจาใดครับวันนี้ ครับ ขอบคุณนักๆ เน่อ ฮะ เจริญปอน สายต่อไป แม่จัน ขอบคุณเน่อแม่เน่อ สาธุ เจริญปอน ขอบคุณนักๆ เน่อแม่เน่อ สาธุ เจริญปอนเน่อ ดีละ ดีละ โมทนาสาธุเน่อ ขอบคุณ ขอบคุณเน่อ เจริญปอนเน่อแม่เน่อ สาธุ สาธุ บุญฮักษาเน่อ โยมแม่บ้านต้งข้าวตอก ฟังบัวระวงตลอดม่วน ขอบคุณหลายๆ เน่อ สายต่อไปใผจะอู้จะจ๋าตวยเข้ามาเน่อ 081 วันนี้มีสองสายละ เตวบุตรนึ่งสาย เตวดานึ่งสาย เจริญปอน ฮัลโหล จากตางใดเอ่ย อ๋อ ปี้ฉลวยพร ว่าจาใด อ๋อ เดี๋ยววันตี้เดี๋ยวเฮาค่อยว่ากั๋นแหมกำเนาะปี้เนาะ มันมี 3 วันก่อนเนาะ เดี๋ยวจะแจ้งไปแหมกำ เอาโฮงตานเพิ่มเนาะ สาธุ สาธุ ขอบคุณ อนุโมทนาเน่อปี้เน่อ สาธุ เจริญปอน ขออนุโมทนาบุญเน่อ โยมปี้สรวยพร สุรชัย ก็โยมปี้ตะวาฮับสังฆตานชุดใหญ่นึ่งชุด ชุดน้อยนึ่งชุด วันนี้เพิ่มโฮงตานแหมนึ่งโฮง ขอขอบคุณในน้ำจิตน้ำใจ๋เน่อ ท่านใดมีเจตนาจะร่วมก็ขอเจริญปอนเจิญ งานจะมีปู๊นเดือนมิถุนา ก็บอกกั๋นไปไก๋ๆ เผื่อมีจิตมีใจ๋ใค่ฮ่วมบุญ จะได้ฮอมสตุ้งสตางค์ บ่มีก็บ่เป๋นหยังเน่อ ญาติโยมตังหลายมาบอกบุญบอกนี้หื้อ เผื่อว่าจะมีเจตนาใค่ร่วม บ่มีก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐานฮ่วมบุญ แต่ว่าใค่หื้อ ใค่ฮอม ใค่ฮ่วมบุญเต้าใดก็ได้ จะร่วมเป๋นเจ้าภาพเป๋นชุดกา บ่ได้เป๋นชุดกาก็สุดแล้วแต่เน่อ ถ้ามีเจตนามาฮ่วมบุญก็เจิญ ในงานนี้ ในวันประเพณีประจ๋ำปี๋ของวัดสรงน้ำพระธาตุ ใค่ฟังอยู่ตางใดแหม จะอู้จะจ๋าตวย ก็เข้ามาเน่อ ช่วงนี้เป๋นช่วงตี้บางพ่องก็อาจจะกิ๋นข้าวกิ๋นน้ำ บางท่านก็ก่ำลังทำอาหารก๋านกิ๋น เกือบจะ 7 โมง เหลือเวลาแถมประมาณ 1 นาทีจะหมดเวลา ถ้าบ่มีตุ๊ลุงก็ขอลาเน่อ เดี๋ยวค่อยปบค่อยปะกั๋น วันนี้ โอ้ คงจะได้ยินกั๋นทั่วเจียงใหม่นี่ 96 เปิ้นก็ลิงก์ ตางเหนือ โซนตางเหนือก็สามคลื่น ตางของวัดฝายหินก็ยิงสัญญาณไปตางใต้ก็มีปู๊น ไปตางดอยสะเก็ด สันก๋ำแปง ได้ยินทั่วหมด บัวระวงวันนี้ ก็ขอขอบคุณเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ ค่อยปบปะกั๋นในวันต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง